ยืนยันว่าเป็นบอย ศิริชัยกับงานเพลงนี้นะครับ ปมแสดงแท่งใจครับ ใต้ต้นสะแบงพระถังโป่งแลงดังวอนวอ ใจห้ำฮีห้ำฮอน คิดถึงบังอ่อน ตอนอยู่เคียงไกล เขาจากไปแล้ว จากอีสานบ้านไพร ไปอยู่เมืองศรีวิไล เยอรมนี หลายปีบ่มา เจ้าคงบ่จำผู้บ่าวตัวดำคนเดิม ป่านนี้เจ้าคงลืม เวลาผ่านไปมันไม่มีค่า สะแบงต้นเก่าที่เฮาเคยนัด นั่งพบสบตา เดี๋ยวนี้เหี่ยวแห้งโรยรา สะแบงคงรู้ อ้ายเศร้าส่ำใด ครับ เฮ้ยยะ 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 บอย ศิริชัยครับ มื้อนี้ศิลปินรับเชิญในรายการแววล่าพาเพลินเฮา เฮ้ยยะ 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 เฮ้ย ใครสัญญาใจไว้กับอ้าย กับอ้าย สั่งมาลัยเจ้าลืมง่าย สั่งมาปะ ปล่อยอ้าย ปล่อยอ้ายให้ยืนเก้ออยู่ผู้เดียว ทั้งเที่ยวแต่ก่อนเป็นกิน ฮอดยามแลงอ้ายพาย่าง เบิ่งสะแบงเป็นดอกบัว เต็มหูน้องสุดขนอง บ่อมแต่ว่ามันสีเข้ม คือหัวใจแดงใจวาย คือหัวใจบักอาย สีแดงเข้มกันฮักจริง เจ้ามาทิ้งมาลืมได้ง่าย เป็นตาหน่ายคักแท้น้อคนเฮา ความผิดหวังจากเจ้า เจ็บเทื่อนี้เกือบเป็นตาย คนโตน้องเอ๋ย นั่งเบื่อนั่งมอง จักสิฮ้องใส่ไผ สุดท้ายคือต้องทำใจ อวยพรชัยให้เจ้าสุขคา ต่อจากนี้ไป บ่เชื่อผู้ใด ย้านน้ำตา สิอยู่เฮ็ดไร่เฮ็ดนา อยู่ตามประสา หนุ่มนาคนจน ขอบคุณรางวัลน้ำใจครับ ขอบคุณกำลังใจจากทางบ้าน คุณผู้ชมที่กำลังรับชมไลฟ์สดของสาวน้อยเพชรบ้านแพงครับ ขอบคุณกำลังใจจากห้องส่งนำเด้อ ขอบคุณรางวัลน้ำใจครับ ส่งดาวแทนเสียงปรบมือครับ ส่งดาวแทนกำลังใจกับศิลปิน สาวน้อยเพชรบ้านแพง หรือว่าหมอลำใจเกินร้อยก็ดี มื้อนี้ได้รับโอกาส ได้รับเกียรตินะครับ บอย ศิริชัยได้มามอบความม่วนความบันเทิง มาร้องมาลำฝากตอนพี่น้องแฟนคลับของสาวน้อยเพชรบ้านแพงครับ ลมหนาวพัดมาน้ำตาหล่น หนุ่มอุบล คิดฮอดผู้สาว อำนาจเจริญ คนดีบัดนี้ลืมข่าว ไปหลงผู้บ่าว ปล่อยอ้ายละบ่ ขอเสียงแดนเซอร์แน่จ้า เฮ้ย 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 โอ้ ใส่ชุดมาสีเดียวกันเลย หากินนำกันได้อยู่เฮา ครั้งหนึ่งเคยซึ้งในดวงใจ สาวคนไทยเมืองอำนาจเจริญ เข้าพรรษาแห่เทียนเคยเที่ยวเดิน งานทุ่งศรีบุญใหญ่เมืองอุบล ถามบางคนเป็นแฟนสองเราจับมือ ถ่ายรูปคือเป็นสัญญาหัวใจ อัพลงเฟซขึ้นสเตตัสทาง หลาย น้องฮักอ้าย คนกดไลค์ชื่นชม มาบ่สมแท้น้อคำเว้า หลงลืมข่าวหรือจั่งใดบ่ออกแน่ 2 เดือนผ่านเฟซไลน์เจ้าบ่แล ผ่าน 1 ปีผู้สาวอ้ายบ่แคร์ คำว่าฮักอ้ายแท้ เจ้าหลบแต่ตอนใด พรรษาแวะเวียนมาไกล พรรษาแวะเวียนมาไกล กอดหัวใจของอ้ายยังห่วง บางคนคนเดียวตัวนี้ก็ดีนะ ไปอยู่ไสมีสู่ไม่บอกอ้ายในคนหนุ่ม อุบลยังทนรอเจ้า เกิดน้ำผู้สาวอำนาจเจริญ เจ้าสาวป้ายแดงครับ ขอบคุณแดนเซอร์นะครับ โอ้ มื้อนี้จัดเต็ม ขอบคุณคุณผู้ชมที่อยู่ทางบ้านนะครับ ขอบคุณทีมงานสาวน้อยเพชรบ้านแพง กับการต้อนรับอย่างอบอุ่นสำหรับบอยศิริชัย และก็ยายบุญมามื้อนี้ ขอบพระคุณหลายๆ ครับ หัวใจที่ขาดเหมือนสายฟ้าฟาดกลางใจ เมื่อผู้สาวมีใหม่ เขาจากไปเพราะใจกะลอน หลอกให้หลงเชื่อ ตัวอ้ายแค่ แต่น้องนับก่อน วิวาห์ฟ้าแลบ สุดแสนสะออน เจ้าสาวป้ายแดง คือตำแหน่งเธอ จากแดนอีสาน พันดานฟ้าดิน ทุ่งนาชาวดิน เข้าสู่เมืองหลวง หาแรงงาน เก็บเงินเสี่ยงดวง ไปขอพุ่มพวงกับสาวนาแฟนดี มาฟังสัญญา ก่อนได้ลาจาก น้องนางรับปาก สิเป็นคนดี รออ้ายคนเดียว จะนานกี่ปี หวังรวมชีวิต บ่มีเปลี่ยนแปลง อ้ายเก็บความฝัน นั้นดนเข้ากรุง เป้าหมายที่มุ่งรอไม่นานคำแพง เก็บคำสัญญา เติมฮักเติมแฮง หัวใจกล้าแข่งกันนักบ่กลัว พอถึงวันนี้ทางบ้านโทรมา เออ โอ้ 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 พอถึงวันนี้ทางบ้านโทรมา อ้ายซ้ำเป็นบ้า ฮ้องว่าคำแพง จะเข้าวิวาห์เป็นเจ้าสาวป้ายแดง มื้อนี้งานแต่งอดีตแฟนของเรา เป็นหยังเจ้าจั่งมาตั๋วตบที โอ้ย เป็นหยังเจ้าจั่งมาตั๋วตบที หลอกให้หนีจากบ้านบ่นานมื้อก็เปลี่ยนไป สัญญาไว้จั่งลืมไล่ได้ง่าย หลอกให้ทั้งบักอายงมซื่ออยู่ผู้เดียว บ้านคนเดียวเจ้าก็เติมแต่ความมอง กอดบ่เหลียวมามอง อ้ายซ้ำตาย ย้อนหลงเจ้า เออ จนขอช้ำใจ ฤดูหนาวฤดูร้อน อาวรณ์เหมือนคนทั่วไป ถึงเธอรักแท้ พ่อแม่ยื้อเธอจากไกล ยังมีเยื่อใย ต้องตัดใจคบคน ถามจริงๆ ด้วยใจแสนซื่อ นี่คือเหตุผลว่าคนจนพ่อผิดหรือเธอ จนทั้งเสือผิดไปหรือเธอ จนได้แต่เปิ้นสรรเสริญผู้ทำผู้เขานั้นมาบุญ เป็นบุญบุญมักมีเงินตา ขึ้นไปเนี่ยมาพร้อมมีของตอน ยามไปนอนไกลไปนอนไกล บอกผู้สาวตัวเองให้เขาได้คุยกัน ยามที่ไอ้สิบอกบ่เคยบอกว่าเขา คนเราใช่อยากเกิดมาจน อยู่ในหน้ามนที่มันเลือกเกิดได้ จะซื้อเครื่องบินสัมปทานรางรถไฟ สร้างตึกใหญ่ๆ ร้อยหลังให้แม่ยาย เสียดายตัวเองเหลือล้น คนจนนอนแค้นนอนคัง ผิดหวังคนได้เยอะเย้ย เห็นหน้าเพิ่นก็เหม็น เป็นอย่างบ้านเพิ่นต้องน้ำลาย ย้ำยังกายก้มหน้าสม่ำ เทิงเวรเทิงกรรม คนจนพอ เป่าแคนเกี่ยวสาวของอาจารย์สมจิต บ่อทองครับ เสียงแคนอาย เสียงแคนอาย เป่าเป็นลายละเด้อว่าลำลองยาว กลัดจากละเด้อว่าใจผู้บ่าว กลัดจากละเด้อว่าใจผู้บ่าว เป่าเกี่ยวสาวเป็นภาษาแคน แตรแล่นแล่นกลอย สาวเอ้ย มักคอยบ่ ตอหล่อนหล่อนตอย มักคอยหรือมักผู้ใด แตรแล่นแล่นแตร ฮักแท้ๆ บ่เคยเปลี่ยนใจ หน่อยแล่นและแคนอายออกตาย ว่าฮักเจ้าหลายถึงตายกะซ่างนางคนโผ คนโผโทษโทษฟังแน่ อย่ามัวแต่เข้ามุง ละลับจอยผ่องโพน ดังจนจนละเวียนวนมาเป่า เอามืออุ้มเต้า แทนเจ้าเอามาหยอด ไปมาละลาเอ้ยนางเอ้ย หยอดหยอด ไปมาละลาเอ้ยนางเอ้ย อยากเป็นเขยของแม่ก็ดี อยากเสมาสอนเจียงมอนเจ้าแท้นอ อยากสิต่อละต่อยต่อ ตกตังยังเบิ่งเด้ ไทยเป็นเปบ่มีคู่มามัก มาสมัครหัวใจละไปนอนักน้อง มีเครื่องของละของใจเจ้าแล้วบอกกะจังว่าต่อแต่คืนว่าสาวขึ้นจุ่มตี หากน้องนี้บ่มีคู่เชยชม อยากบังคมดีกาว่าหากนางทางอาย ทางอายผู้ทางอาย ทางอายผู้ทางอาย เสียงแคนอาย เสียงแคนอาย เป่าเป็นลายละเด้อบ่าลำลองยาว กลัดจากละเด้อว่าใจผู้บ่าว กลัดจากละเด้อว่าใจผู้บ่าว เป่าเกี่ยวสาวเป็นภาษาแคน ฝากต้อนอีกหนึ่งผลงานเพลงครับ ติดรอพศครับ บ่ลืม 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 แต่ต้องยืนซึม เมื่อเห็นภาพเธอกับเขา เสียงคู่หยอกเย้า ตัวเรานั้นแทบตาย หลักฐานติดเต็มสองตา หมดเวลาแล้วคนหลายใจ สัญญาไว้สิบ่มีใครเคียงใครเคียงคู่ คนเดียวเท่านี้ที่เคยบอกต่อกัน จากมื้อนั้นที่เคยหมั่นโทรหา แต่รักษาตัวเองแทนอ้าย ไม้ใจซ่อนอาวรณ์นำแฟนดี เป็นอีหลีที่หมู่โทรมาเว้าว่าเจ้านั้นเปลี่ยนไป ยืนร้องไห้แทบบ่ออก เมื่อเจ้ามาบอกว่าเลิกกันสาอ้าย มันเจ็บอยู่เด้อ มันปวดอยู่เด้อ ในหัวใจ นัดให้อ้ายมา เพื่อบอกลาสันบ่สามไว้ ฮักเจ้าแปรปาย แต่สุดท้ายได้เพียงน้ำตา คำสัญญาเป็นไม้ สิบ่มีไผให้มันเสียเวลา ก็แค่ติดรอวิชารักอกหักแล้วนะ สิมีไผน้องมาช่วยคอยซับน้ำตา แค่รอสอนวิธีลา อำลาใจอย่างพอ พ.ศ. สิหมุนเวียนเปลี่ยนเดือน พ.ศ. สิหมุนเวียนเปลี่ยนเดือน จากปีเดือนเลื่อนไปเลยผ่าน อวสานความฮักเทื่อนี้ บ่มีอีกมื้อสิอวยคืน ขอบใจมื้อนี้จากความเจ็บช้ำใจ ละกำบ่ปานฟ้าผ่าแรงใจ ละกำบ่ปานฟ้าผ่าแรง ผ่าลงแฮงแทงใจอ้าย แทงใจอ้าย เออ ขอกำลังใจจากพี่น้องผู้อยู่ทางบ้านเด้อ สนับสนุนศิลปินหมอลำนะครับ แต่ละวงแต่ละคณะในช่วงโควิด ประคับประคองให้หมอลำได้ยืนหยัดอยู่ได้ กำลังใจจากพี่น้องนั้นคือสิ่งที่สำคัญ ความฮัก ความเมตตา ความรู้สึกดีๆ จากพี่น้องส่งถึงหมอลำใจเกินร้อยหรือศิลปินแต่ละคณะนะครับ โดยเฉพาะมื้อนี้ขอกราบขอบคุณเป็นอย่างยิ่งนะครับ ทีมงานสาวน้อยเพชรบ้านแพง ให้โอกาสบอยศิริชัย ขอกราบขอบคุณหลายๆ ครับ ขอบพระคุณน้องๆ แดนเซอร์ด้วยนะครับ โอ้ เป็นตาออนซอนพี่น้องครับ มาบ้านสาวน้อยเพชรบ้านแพง ซึ่งจริงๆ แล้วนะครับ สาวน้อยเพชรบ้านแพง เป็นบ้านเคยอยู่ อู่เคยนอน สำหรับบอยศิริชัย มื้อนี้ถือว่าได้กลับขึ้นมาถามข่าวถามคราวอีพ่ออีแม่ครับ อีแม่สุภาพ พ่อสงกรานต์ของเฮานะครับ หลายปีดีได้ หนีไปประมาณ 10 กว่าปีนะครับ มื้อนี้ถือว่าเป็นเทื่อแรกในรอบ 10 กว่าปีที่ได้มีโอกาสได้กลับขึ้นมานะครับ เพราะว่าปกติคันไปทำงานนะครับ ตอนนี้วงหมอลำใจเกินร้อยของบอยศิริชัยนะครับ คันบ่แม่นช่วงโควิดก็คือสิบ่ได้มีโอกาสเที่ยวไปหามาแวะกัน มื้อนี้ขอกราบขอบพระคุณหลายๆ นะครับ ดีใจแล้วก็อบอุ่นใจนะครับ ที่ได้กลับขึ้นมาในมื้อนี้ เอาครับพี่น้อง เบิ่งรายการต่อ เดี๋ยวเว้ากับบอยศิริชัยอีกรอบหนึ่งครับ